މެމްބަރުންނަށް އޮޅޭ ގޮތަށް އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑު ޓިކެޓް ހޯދާފަ އެހެން މީހަކަށް ދޭންށޭ، އެހެން މީހަކަށް ވިއްކަންށޭ ކިޔާ ދޮގު އެސްއެމްއެސްތައް އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް ވަގު ސިމްތަކުން ނުފޮނުވާށޭ. އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް އަޅުގަނޑު މިދޭ ޔަގީން ކަމަކީ، ކޯލިޝަންއެއް އުފައްދާގެން މެނުވީ މި ގައުމުގެ ވެރިކަމަށް އަޅުގަނޑުމެންނަށް ނާދެވޭނެތީވެ، އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންގެ ހައްގުގަ އަޅުގަނޑު ކުރާ ކަމެއް މި މަސައްކަތަކީ. އަޅުގަނޑު މިއުޅެނީކީ އެއްވެސް މީހަކަށް ޓިކެޓް ހޯދާ ދޭކަށް ނޫން. ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ، ތަބަކަށްލާފަ އެއްޗިހި ދިނުމާ އެންމެ ދެކޮޅު މީހާ އަޅުގަނޑަކީ. ތަބަކަށްލާފަ ދިން އެއްޗިއްސާ ދެކޮޅަށް ތެދުވެ، އެކަން ހަމަޖެއްސި މީހަކީ އަޅުގަނޑު. އެހެން އަޅުގަނޑު ގަތަށް ޓިކެޓް ހޯދާފަ އެއްވެސް މީހަކަށް ތަބަކަކަށްލާފަ ނުދޭނެ. އެކަމަކު އަޅުގަނޑު މިހިރީ ކޯލިޝަނެއް އުފެއްދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ސިޔާސީ ބަދަލުތައް ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަން ތައްޔާރަށް. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެކަން ކުރާނަން. ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ޕީޕީއެމް 2013ގަ އަންނާނީ ފުޅާ ކޯލިޝަނެއްގެ ދަށުން. އިރާދަކުރެއްވިއްޔާ ފުޅާ ކޯލިޝަނެއްގެ ދަށުން އަންނާނީ. ދިވެހިރާއްޖޭގެ ސިޔާސީ މާހައުލު އޮތް ގޮތުން ކޯލިޝަންގެ ތެރޭ މެނުވީ ވެރިކަމަކަށް ނާދެވޭނެ. މިއީ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އަޅުގަނޑުގެ ވާދަވެރިޔާ ޢަބްދުﷲ ޔާމީނާއެކު އެއްވެސް ސިޔާސީ ޕާޓީއަކުން ކޯލިޝަން ނަހަދާނެކަން އެއީ އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމެއް. އެހެން ނަމަވެސް، ރާއްޖޭގެ ސިޔާސީ މާހައުލުގަ މިހިރަ ހުރިހާ ސިޔާސީ ޕާޓީއެއް ކަހަލަ ގޮތަކަށް އެތިބީ ފެހި ސިގްނަލް އަޅުގަނޑަށް ދީގެން ކޯލިޝަނަކަށް ތައްޔާރަށްކަން ތިބީ އަޅުގަނޑާ އެކުގަ. އެހެންވެގެން ޕީޕީއެމްގެ މެމްބަރުންނަށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، އަޅުގަނޑު ޕީޕީއެމްގެ ޓިކެޓް މި ހޯދަނީ މީހުންނަށް ދީ ބަހާކަށް ނޫނޭ. ތިބޭފުޅުންގެ ޕާޓީ މި ގައުމުގެ ވެރިކަމަށް ގެނެސް، މުހައްމަދު ނަޝީދު ޖަލުގެ ކުޑަގޮޅީގަ ބާންދަންށޭ އަޅުގަނޑު މި އަންނަނީ. އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ އަޅުގަނޑުގެ އަޚުން ދައްކާ ބައެއް ވާހަކަތަކާ ބެހޭ ވާހަކަ. މި ވާހަކަތައް އަޅުގަނޑު ކޮންމެވެސް ދަންނަވާލަން ޖެހޭ ތިބޭފުޅުންނަށް. ދާދި ފަހުން ހަމަ މިތަނުގަ ބޭއްވުނު ޖަލްސާއެއްގަ އަޅުގަނޑުގެ އަޚް ވިލިމާފަންނު ދާއިރާގެ މެމްބަރު އަޙްމަދު ނިހާން ޙުސެން މަނިކް ވަރަށް ބަލާޣަތްތެރި، އެމަނިކުފާނުގެ ވަރަށް ބަލާޣަތްތެރި ދޫފުޅުން ވާހަކަފުޅުތަކެއް ވިދާޅުވި. އެ ވާހަކަފުޅުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ހަމަ ކުޑަކޮށް ދަންނަވާލާނަން. އެމަނިކުފާނު ވިދާޅުވި ޔާމީނާ ދިމާލަށް އަތްދިއްކުރައްވާފަ. މިއިންނެވި ޔާމީން ޢަބްދުލް ޤައްޔޫމް 800 މިލިއަން ޑޮލަރު ނެގިޔޭ މީހުން ކިޔައޭ، ދޮގެކޭ އެއީ. އެއީ ވަގެއް ނޫނޭ ޢަބްދުﷲ ޔާމީނަކީ. ވިދާޅުވި، މިއިންނެވި ޢަބްދުﷲ ޔާމީން އެއީ ބޮޑާ ބޭފުޅެކޭ މީހުން ބުނެޔޭ، ބޮޑާ ބޭފުޅެއް ނޫނޭ އެމަނިކުފާނު، ގިދިގިދި ކޮށްޓާ ބަލާށޭ. ނިހާނު ވިދާޅުވި، މިއިންނެވި ޢަބްދުﷲ ޔާމީން މިނަރަލް ވޯޓަރ ފެންވެރިޔޭ މީހުން ބުނެޔޭ، އެވެސް ދޮގެކޭ. މުޅި މިދެންނެވި ރޭގެ ޖަލްސާގަ ޔާމީން ޓީމުގެ ހުރިހާ ބޭފުޅުން ދެއްކެވި ހުރިހާ ވާހަކައެއްގެ 80 ޕަސެންޓް ބިނާވެފަ އޮތީ ޔާމީން އެވެނި ކަމެއް ނުކުރައްވައޭ، މިވެނި ކަމެއް ނުކުރައްވައޭ، މިވެނި ކަހަލަ ބޭފުޅެއް ނޫނޭ، މި ވާހަކަ ދެއްކުމުގަ. މާނަޔަކީ، ޔާމީން ޓީމުން ކުރައްވާ ކަމަކީ ޑިފެންސަށް ކުޅުމެއް. 80 ޕަސެންޓް ޑިފެންސަށް ކުޅެނީ. އެމަ ތިބޭފުޅުން މިފަހަރު ޕީޕީއެމްގެ މެމްބަރުން ޔާމީނަށް ޓިކެޓް ދެއްވާފިއްޔާ، އަޅުގަނޑުމެންގެ 30,000 މެމްބަރުން ރިޔާސީ އިންތިޚާބުގަ ނުކުމެ، ޔާމީން އެއީ އެކަހަލަ ބޭފުޅެކޭ، ޔާމީން މިކަހަލަ ބޭފުޅެއް ނޫނޭ ބުނެ ދިފާއަށް ކުޅެން އަޅުގަނޑުމެން އެންމެން ތިބެން ޖެހޭ. ޑިފެންސަށް ކުޅެން ޖެހޭ. އެކަމު ތިބޭފުޅުން އުމަރު ނަސީރު ހޮއްވަވާ ދެއްވާފިއްޔާމު، އަޅުގަނޑުމެން އެންމެން ކުރިއަށް އަރާ އެމްޑީޕީގެ ކޮޅަށް އަޅުގަނޑުމެން ލަނޑު ޖަހަމުން ގެންދާނީ ފަހަރަކު ލަނޑެއް. އަޅުގަނޑު ދިފާއު ކުރާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ ތިބޭފުޅުންނަކަށެއް. އަޅުގަނޑުގެ ދިފާއުގެ ވާހަކަ ދައްކަވާކަށް ޖެހިވަޑައެއް ނުގަންނަވާނެ ތިބޭފުޅުންނަކަށެއް. މީ ތިބޭފުޅުން މި ޓިކެޓް އަޅުގަނޑަށް ދެއްވަން ޖެހޭ އަނެއް ސަބަބަކީ. އަޅުގަނޑު ފުޓްބޯޅަ މެޗަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލަމާ ހިންގަވާ. ޔާމީންނަށް މި ޓިކެޓް ލިބިވަޑައިގެންފިއްޔާމު، މި އިންތިޚާބުގަ ޕީޕީއެމްގެ 30,000 މެމްބަރުން ތިބޭނީ ޕީޕީއެމްގެ ގޯލުގެ ކުރިމަތީ ސަފު ހަދައިގެން. އެމްޑީޕީ މީހުން އަޅުގަނޑުމެންގެ ގޯލު ކާރީ ކޮށްޓާ އަޅުގަނޑުމެންނަށް ހަމަލާ ދެމުން ގެންދާނީ، އަޅުގަނޑުމެން ޖެހޭނީ ދިފާއަށް ކުޅެން އަބަދުވެސް. އެކަމަކު އުމަރު ނަސީރު ގަތަށް މި ޓިކެޓު ދީފިއްޔާ، ޕީޕީއެމްގެ 30,000 މެމްބަރުން ކުރީ ސަފަށް ޖެހި، އެމްޑީޕީ ސައިޒަށް ކަނޑާލާފަ، އެމީހުންގެ ގޯލަށް ބޯޅަ ޖަހާފަ، ރަން ތަރި ހިފައިގެން އަޅުގަނޑުމެން ދާނީ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންގެ ރަށްތަކުގަ، އަޅުގަނޑުމެންގެ ހޮޅުއަށިތަކުގަ، ގޭގޭގެ ސިޓިން ރޫމްތަކުގަ، އެދުވަހު ޖެހޭނީ ޔާމީނަށް ޓިކެޓް ދެއްވާފިއްޔާމު، ޔާމީން ދިފާއުކޮށްފަ ވާހަކަ ދައްކަން އަޅުގަނޑަށް ޓިކެޓް ދެއްވައިފިއްޔާމު، އެމްޑީޕީގެ ގޯސް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބޭނެ. އަޅުގަނޑު ދިފާއުކޮށް ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ ތިބޭފުޅުންނަކަށް. އެހެންވީމަ މީ ތިބޭފުޅުން އަޅުގަނޑަށް މި ޓިކެޓް ކޮންމެހެން ދޭންޖެހޭ އަނެއް ސަބަބަކީ. އަނެއްކާވެސް ހަމަ އިތުރު ވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލާ ނިންމާލާނަން، ވަރަށް ލަސްވެސް ވޭ އެބަ. ދާދިފަހުން ރޭގަ އަޅުގަނޑުގަ ޔާމީން ވިދާޅުވި، ތިމަންނާ މީ ރައީސް މައުމޫންގެ ކޮއްކޯފުޅެއް، އަނެއްކޮޅުގަ ހުރީ ދޮންޖޭމްގެ އުމަރު ނަސީރެއް. އެއީ ތެދުފުޅެއް. އަޅުގަނޑަކީ މަތީ ފެމިލީއަކުން އައިސްހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ވަރަށް އާދައިގެ ނިކަމެތި ފެމިލީއަކުން އައިސްހުރި މީހެއް. އަޅުގަނޑުގެ ފެމިލީގެ ނިކަމެތިކަން ހުރި ވަރަކީ، އަޅުގަނޑު މަދަރުސާއަށް ނުގޮސް އެއް ހަފްތާ ހުރިން އަޅުގަނޑަށް އަރާނެ ބޫޓެއް ނުލިބިގެން. އަޅުގަނޑުގެ މައިންބަފައިންނަށް ބޫޓެއް ނުގެންދެވިގެން. އަޅުގަނޑު ހުރީ އެއް ހަފްތާ ވަންދެން ސްކޫލަށް ވެސް ނުގޮސް. އަޅުގަނޑުމެން ތިންއިރު ހަމަޔަކަށް ނުކަން. އަޅުގަނޑުމެން ގޭގަ ކާއިރުގަ ހުންނާނީ ބަހާފަ ބަތްވެސް ހުރިހާ ކުދިންނަށް ހަމަހަމަޔަށް. އެކަހަލަ ނިކަމެތި އާއިލާއަކުން އައިސްހުރި ދޮންޖޭމްގެ އުމަރު ނަސީރު، އެއީ ތެދެއް. އެކަމަކު އަޅުގަނޑު ހަމަ ދަންނަވާނެ ވާހަކަޔަކީ، ދުނިޔޭގެ ތާރީޚު ބަދަލުކުރީ ދެރަ ނިކަމެތިން ނުކުމެ. މި ގައުމުގެ ތާރީޚު ބަދަލުކުރީ ވެސް ދެރަ ނިކަމެތިން ނުކުމެ. ﷲ އިރާދަ ކުރެއްވިޔާމު، މި ގައުމު އަމާން ގައުމަކަށް ހަދާދޭނީ ވެސް އަޅުގަނޑު އުމަރު ނަސީރު މިފަހަރު ނުކުމެ. އަޅުގަނޑު އަޚް ޢަބްދުﷲ ޔާމީނަށް ދަންނަވާ އިލްތިމާސަކީ، މަނިކުފާނު ތީ ރައީސް މައުމޫނުގެ ކޮއްކޯފުޅަށް ވުމުން މަނިކުފާނަށް ވޯޓު ލިބޭނެ. އެކަމަކު، ރައީސް މައުމޫނުގެ ސަޕޯޓަރުންތަކުގެ ތެރެއިން ސަޕޯޓަރުން ބައްލަވާނެކަން އަޅުގަނޑަށް ޔަގީން ރައީސް މައުމޫނާ ޢަބްދުﷲ ޔާމީނާ ދޭތެރޭގަ ހުރި ތަފާތު. ހަމައެކަނި އެމަނިކުފާނުގެ ކޮއްކޮޔަކަށް ވުމަކުންނެއް ވޯޓު ލިބޭނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ރައީސް މައުމޫން، ރައީސް މައުމޫނެއްކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ، އެމަނިކުފާނުގެ އަމާނާތްތެރިކަމާ ތެދުވެރިކަމާ ހެދި އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އަމާނާތްތެރިކަމާ ތެދުވެރިކަން އަނެއް ކެންޑިޑޭޓުން ގައިގަ އެޅުވިދާނެތޯ އަޅުގަނޑުމެން ރައީސް މައުމޫން ގައިގަ އަޅުވާ ގޮތަށް؟ ނޭޅުވޭނެ ދެއްތޯ؟ އެކަމަކު އެންމެ އަމާނާތްތެރިކަމާ ތެދުވެރިކަން އުމަރު ނަސީރުގެ ކަރުގަ އެޅުވިދާނެ، ރައީސް މައުމޫނާ އެއްވަރަށް ނޫނަސް އުމަރު ނަސީރު ކަރުގަ އެޅުވިދާނެ. އެހެންވީމަ މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ރައީސް މައުމޫނުގެ ކޮއްކޮޔަކަށް ވުން އެއީކީއެއް އަދި މުޅިން މިކަން ހަމަޖެހޭ ކަމެއް ނޫނޭ. އެކަމަށް އެޑްވާންޓޭޖެއް ތީ. އަޅުގަނޑުގެ މި ވާހަކަ ނިންމާލާނީ ޅެންވެރިޔަކު ވިދާޅުވެފަ އޮންނަ ޅެންބަހެއް ވެސް ދަންނަވާލާފަ، ތިމާ މޮޅު ނަސަބަކުން އަޔަތީ، ތިމާ ކިބުރުވެރި މިވަނީ، ރިމާދަށް ފުރޮޅިގެން އެދަނީ ދިމާޔަށް އަނގުރު އަލިފާނޭ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ދަންނަވާނީ، ރައީސް މައުމޫނަށް ސަޕޯޓްކުރާ ޕީޕީއެމްގެ ހުރިހާ މެމްބަރުންނަށް ދަންނަވާނީ، ރައީސް މައުމޫންގެ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމުގެ ސިފަޔަށް އެމަނިކުފާނަށް ތާއީދުކުރައްވާ ބޭފުޅުން އުމަރު ނަސީރަށް ވޯޓް ދެއްވާނެ. ރައީސް މައުމޫންގެ އިޚްލާޞްތެރިކަމާ މި ގައުމަށް ކުޅަ ޚިދްމަތުގެ އަގަށް ވޯޓް ދެއްވާ ބޭފުޅުން އުމަރު ނަސީރަށް ދެއްވާނެ. ރައީސް މައުމޫނަށް އުނދަގޫވި ގަޑީގަ، އެމަނިކުފާނު ހާލުގަ ޖެހުނު ގަޑީގަ، އެމަނިކުފާނުގެ ހިމާޔަތަށް ނުކުތް މީހުންނަށް ވޯޓް ދޭ ކަމަށް ވަންޏާމު އުމަރު ނަސީރަށް ދެއްވާނެ. އެދުވަހު އެމަނިކުފާނު ކޮއްކޯފުޅު ހުންނެވީ ގޭގެ ކުޅިވަރު ބައްލަވަން. އެހެންނެއް ނޫން، ހަމައެކަނި ރައީސް މައުމޫނުގެ ކޮއްކޯފުޅަކަށް ވީތީވެ ވޯޓް ދޭ ކަމަށް ވަންޏާމު ޔާމީނަށް ދެއްވާ. އެކަމަކު، އަދުލުވެރިކަމާ، އިންސާފާ، އަމާނާތްތެރިކަމާ، ތެދުވެރިކަމުގެ ނަމުގަ ރައީސް މައުމޫނަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުންގެ ވޯޓް އަޅުގަނޑަށް ދެއްވާ. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ އަދި އިތުރު އެންމެ ފަހުގެ ވާހަކަ ދަންނަވަމުން. ވީޓީވީންނާ ދިޓީވީން ވަނީ އަޅުގަނޑާ ޔާމީންގެ ބަހުސަކަށް ދައުވަތު ދެއްވާފަ. އަޅުގަނޑު އޮންނާނީ އެ ދައުވަތު ގަބޫލުކޮށްފަ. އެކަމަކު އަދި މިހާ ހިސާބަށް އަޅުގަނޑުގެ އަޚް ޢަބްދުﷲ ޔާމީން އެ ދައުވަތު ގަބޫލެއް ނުކުރައްވާ. އަޅުގަނޑު މި ޗެލެންޖްކޮށްފަ ދަންނަވަނީ ޢަބްދުﷲ ޔާމީނަށް ވަޑައިގަންނަވާށޭ އަޅުގަނޑާއެކު ބަހުސް ކުރައްވާ. ދީނީ، ގައުމީ، އިޖްތިމާޢީ، މި ގައުމަށް ދިމާވާ ބޮޑެތި މައްސަލަތަކުގަ އަޅުގަނޑާއެކުގަ ބަހުސްކޮށް، އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުންނަށް އަޅުގަނޑުމެން ދެމީހުން ދޭތެރޭ ތަފާތު ދައްކާލުމަށްޓަކާ މަނިކުފާނަށް ކެރިވަޑައިގަންނަވާ ކަމަށް ވަންޏާމު، އަޅުގަނޑު މިހިރީ ތައްޔާރަށޭ. ކޮންމެ ދުވަހެއްގެ، ކޮންމެ ވަގުތެއްގަ، ކޮންމެ ޓީވީ ސްޓޭޝަނަކަށް ގޮވާލިޔަސް ދާން ތައްޔާރަށޭ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ތިބޭފުޅުންނަށް ދަންނަވާނީ،